హాయ్ హలో అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో ప్రెగ్నెన్సీ టైంలో తరచుగా ఇబ్బంది పెట్టే దగ్గు జలుబుల గురించి ఈరోజు ఒక మంచి చిట్కా తెలుసుకుందామండి. ప్రెగ్నెన్సీ టైంలో మనకి ఇమ్యూనిటీ పవర్ అనేది తక్కువగా ఉంటుందండి. ప్రెగ్నెన్సీ టైంలో మనం చాలా జాగ్రత్తగా ఉండాలి. ఒకవేళ దగ్గు జలుబు మనకి అటాక్ అయిందంటే అవి తగ్గాలంటే చాలా టైం పడుతుందండి. దగ్గు జలుబు వచ్చినప్పుడు మనం డాక్టర్ దగ్గరికి వెళ్తే యాంటీబయాటిక్స్ అనేది సజెస్ట్ చేస్తారండి. యాంటీబయాటిక్స్ అనేది మనంతటా మనం వాడుకోకూడదు. మెడికల్ షాపులకి వెళ్ళి తెచ్చుకోవడం అనేది చాలా డేంజర్. సో మన గైనకాలజిస్ట్ని కలిసి మన ఇబ్బంది చెప్తే వాళ్ళు యాంటీబయాటిక్స్ అని సజెస్ట్ చేస్తారండి. అవి వాడటం చాలా మంచిది. ఇంకా దానికంటే కూడా డాక్టర్ చెప్పిన హోమ్ రెమెడీస్ కూడా చాలా పనిచేస్తాయండి. నాకైతే ఈ సెకండ్ ప్రెగ్నెన్సీలో దగ్గు జలుబు అనేది నన్ను చాలా ఇబ్బంది పెట్టినాయండి. డాక్టర్ చెప్పిన సజెషన్ ఏంటంటే యాంటీబయాటిక్స్ కన్నా హోమ్ రెమెడీస్ వాడటం చాలా మంచిది. అయినా సరే యాంటీబయాటిక్స్ ఒక 5 days రాశారండి. అయితే నాకు చెప్పిన హోమ్ రెమెడీస్ ఏంటంటే ఈరోజు మీకు ఒక హోమ్ రెమెడీ చూపిస్తాను. అయితే ఈరోజు నేను డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు నాకు డాక్టర్ చెప్పిన కొన్ని హోమ్ రెమెడీస్ని మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. అయితే నాకు ఫస్ట్ డాక్టర్ చెప్పిన టిప్ ఏంటంటే వామ్ వాటర్ తాగమన్నారండి విత్ సాల్ట్. వేడి నీళ్ళు మరిగించి అందులో కొంచెం సాల్ట్ వేసుకొని గోరువెచ్చగా తాగమని చెప్పారండి. దానివల్ల జలుబు దగ్గు అనేది కంట్రోల్ అవుతుందని చెప్పారు. తరచుగా ఈవెన్ మీరు స్వీట్స్ తిన్నా అది ఎక్కువైపోతూ ఉంటుంది. స్వీట్స్ మీకు ఏమైనా తినాలనిపిస్తుంది. క్రేవింగ్స్ అనేవి ప్రెగ్నెన్సీ టైంలో కామన్ కదండి. మనం తినాలి అనిపించినప్పుడు అవి ఒక్కోసారి తినేస్తూ ఉంటాము. సో నో ప్రాబ్లం. అలా కొంచెం తీసుకున్నా కానీ వామ్ వాటర్ అనేది తాగండి. వాటర్లో సాల్ట్ వేసి కొంచెం గోరువెచ్చగా తాగడం చాలా మంచిది. ఏమన్నా ఫ్రూట్స్ తిన్నా కానీ సిట్రస్ ఫ్రూట్స్ తింటే కూడా మనకి జలుబు అనేది దగ్గు అనేది ఎక్కువ అవడం జరుగుతుంది. ఆ టైంలో కూడా మనం వామ్ వాటర్ అనేది విత్ సాల్ట్ తీసుకోవడం వల్ల మనకి చాలా రిలీఫ్గా ఉంటుందండి. రోజు మొత్తంలో 1 లీటర్ వేడి నీళ్ళు గోరువెచ్చగా సాల్ట్తో తాగితే అసలు చాలా తొందరగా మీకు రిలీఫ్ ఇస్తుంది. అలాగే దీనితో పాటు తులసి ఆకులు ఉంటాయి కదండి. తులసి ఆకులు తమలపాకులు తెలియని వాళ్ళంటూ ఎవ్వరూ ఉండరు. మన ఇళ్ళ దగ్గర కూడా మనకి ఎక్కడైనా సరే మార్కెట్లో అయినా సరే ఈజీగా అవైలబుల్గా ఉంటాయి. తులసి చెట్లు అంటే మనం పెంచుకోవడానికి చాలా ఇష్టపడుతూ ఉంటాం, మంచిదని చెప్పి. తులసి ఆకుల్ని రోజుకి ఒక 3 ఆకుల్ని శుభ్రంగా కడిగి డైరెక్ట్గా తినేయాలండి వాటిని. లేకపోతే వాటర్లో అయినా మరిగించి తీసుకోవచ్చు. దానివల్ల మనకి గొంతులో ఉన్న ఫ్లమ్ పోతుంది, అలాగే ఎక్కువ అవ్వకుండా ఉంటుంది. ఇంకోటి ఏంటంటే తమలపాకులు డైరెక్ట్గా తినలేము. ఒకవేళ తినగలను అనుకుంటే తినొచ్చు, దానివల్ల చాలా మంచిది. తినలేను అనుకున్న వాళ్ళు మాత్రం వాటర్లో ఒక టీ గ్లాస్ వాటర్లో ఎక్కువ తాగలేము. ఒక టీ గ్లాస్ వాటర్లో ఒక తమలపాకు వేసి ఒక 5 minutes సిమ్లో ఉంచి మరిగించాలండి. అప్పుడు ఆ తమలపాకులో ఉన్న ఫ్లేవర్ అంతా వాటర్లోకి దిగిద్ది. ఆ తర్వాత ఫిల్టర్ చేసి ఆ వాటర్ని మనం తీసుకుంటే మనకి చాలా మంచిది. నేను మీకు ఈరోజు ఆ తమలపాకు నీళ్లు ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఇప్పుడే చేసాం కదండి తమలపాకు నీళ్ళు.
ఇదిగోండి చూడండి. ఇదిగోండి ఒక టీ గ్లాస్ వాటర్ ఇన్ని వచ్చినాయండి. ఇలా మీరు రోజుకు ఒకసారి తమలపాకు నీళ్ళు చేసుకొని తాగడం వలన చాలా మంచిదండి. దగ్గు రాకుండా, గొంతులో ఫ్లమ్ అనేది ఎక్కువగా ఫామ్ అవ్వకుండా మనకి దగ్గును తగ్గిస్తుంది, అలాగే జలుబును కూడా తగ్గిస్తుందండి. ఈ 3 టిప్స్ మీరు కంటిన్యూగా ఫాలో అవ్వండి. దగ్గు, జలుబు నుంచి తొందరగా ఉపశమనం పొందుతారు. ఇవ్వండి ఈరోజు వీడియోలో మంచి విషయాలు తెలుసుకుందామని. మీకు ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా ఉంటుందని కోరుకుంటూ, ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి, ఇబ్బంది పడుతున్న ప్రెగ్నెంట్ లేడీస్కి ఈ వీడియోని షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండి.